맛과 편리함을 모두 잡은 제품, 이 에어프라이어가 당신의 키친을 완전히 바꿉니다. 없으면 손해보는 꿀템 소개. 바로 이 자일렉 오븐형 에어프라이어 18리터. 큰 용량 덕에 치킨 한 마리도 거뜬하게 조리할 수 있어 너무 좋던데요. 3단으로 나뉜 공간에 다양한 요리를 동시에 할 수 있으니 활용도가 끝내줘요. 다이얼 하나로 간편하게 조작할 수 있고 투명한 유리창 덕분에 음식 익어가는 과정을 실시간으로 볼 수 있어서 속이 다 시원해요. 디자인도 깔끔해서 주방 어디에 두어도 잘 어울리고 성능까지 뛰어나니 완전 만족스러운 아이템이에요. 속이 시원해지는 이 꿀템 추천해요.